모자란 통나무. 난 아무리 생각해도 흙수저도 못 되는 일회용 플라스틱 수저다. 일찍 부모를 여인 것도 모자라 고아원에서 자랐고 나이 30이 내일 모레지만 거할방 한 칸 없이 떠돌아다니는 신세가 아닌가. 이렇게 사느니 차라리 죽는 편이 낫다는 생각이 들어 마지막으로 어머니 아버지와 함께 살았던 산골 오지의 고향집으로 내려갔다. 산 기슭에 자리 잡은 옛집은 오랜 세월 방치되어 마당에는 풀이 수북이 자랐고 마루도 퇴색하여 쩍쩍 갈라지고 초가 지붕은 썩어내려 미친년 퍼질러 앉아있는 몰골이었다. 그래도 내 기둥이 버팅기고 있어 집의 형체를 지닌 것이 기적이었다. 여기서 나는 6살까지 살았다. 해가 지니 늦가을의 찬기가 오수수 겨드랑이 밑으로 파고든다. 산속이라 해가 벌써 서산에 기울고 있다. 집 밑으로 흐르는 냇가에 가서 물을 떠 마시고 집주 위에 마른 풀이나 잔가지를 주워다 아궁이에 넣고 군부를 지폈다. 다행히 방바닥 구들은 살아있어서 불길이 살살 안으로 들어간다. 솥에 부은 물이 절절 끓기 시작했다. 낡아서 녹이 슬었지만 무쇠솥도 그냥 제자리에 있어 집 언저리에 자란 푸성기를 뜯어다가 데쳐서 허기를 달랬다. 아마도 화전민들이 몇 년 전까지 살았던 모양이다. 보름인지 달이 휘영청 밝다. 부모와 함께 여기 살 적에는 얼마나 행복했던가. 이런 몰골로 다시 찾은 자신의 모습이 왜소하고 초라하고 거짓골이라 여기서 그냥 생을 마감하겠다고 결심하고 내려온 내 자신이 장하게 생각되었다. 흙바닥이지만 군부를 지핀 탓인지 방바닥의 뭉군이 뜨뜻해졌다. 나는 팔베개를 하고 모로 누웠다. 달빛은 처량하게 밝아 사위가 훤히 눈 시리게 들어온다. 여기까지 오느라고 지쳤는지 잠이 스르르 왔다. 몇 년 전 일자리였던 지리산 속의 벌목 현장이었다. 긴 행렬을 이룬 사람들이 모두 거친 숨을 내쉬면서 행군하고 있었다. 기이한 일은 모두가 크고 작은 통나무를 어깨에 걸매고 걷고 있다는 점이다. 험산 줄령에서 벌목한 나무들은 잡목이라 종류가 다양했다. 길게 들어선 줄. 맨 앞에 이 행렬의 인도자인 대장이 다른 사람들보다 엄청 큰 통나무를 메고 다리를 질질 끌면서 걷고 있다. 어떤 사람은 손으로 들고 갈 정도로 작은 나무 토막을 손에 들고 헤헤거리다가 장난치면서 걷기도 한다. 내가 진 통나무는 어찌나 큰지 주위를 둘러보니 내 것처럼 무거운 짐을 진 사람은 아무도 없다. 무리들은 적당한 크기의 나무를 진 사람들이 대부분이다. 그들은 묵묵히 아무 소리 않고 점잖게 몸을 고추 세우고 천천히 행군하고 있다. 아무리 둘러봐도 내가 어깨에 맨 통나무는 너무 크고 무거웠다. 나이테가 어림잡아 세어보니 반백년은 되어 보였다. 게다가 내 몫인 통나무는 거칠게 다듬은 데다 울퉁불퉁 튀어나온 옹이들이 걸을 적마다 어깨와 등을 쿡쿡 찔러대서 너무 아팠다. 나는 쉴 새 없이 툴툴거렸다. 이건 너무하다. 1, 2년 된 어린 통나무를 지는 것까지 바라지 않는다. 중간 크기의 통나무를 내게 주었다면 얼마나 좋을까. 자글자글 불평이 쏟아져 자꾸 투덜거렸더니 점점 무리 속으로 내 몰골이 알려지자 사람들이 얼굴을 돌리고 가엾다는 시선을 내게 던졌다. 시간이 흐르자 내 불평소리가 너무 커서 함께 진군하는 사람들도 불편하고 불안해서 얼굴을 찡그렸다. 앞장서서 길을 인도하던 대장이 어쩔 수 없이 뒤에서 불평불만에 가득 차 씩씩거리는 나에게 다가왔다. 그를 보자마자 나는 따발총처럼 불만을 쏟아냈다.
제가 지고 가는 통나무는 너무 큽니다. 제 힘으로 지고 가기엔 너무 무거워요. 아주 작은 것을 원하지 않아요. 대부분 사람들이 지고 가는 중간 크기를 주세요. 대장은 잔잔하게 웃으면서 내 정수리부터 발끝까지 찬찬히 훑어보다가 조용히 입을 열었다. 그냥 지고 가는 것이 나중에 좋을 터인데 힘들면 밑동을 조금 잘라줄까? 그래요. 자르는 김에 아주 많이 잘라주셔요. 그런 가벼울 것이 아닙니까? 지고 갈 수만 있다면 참 좋을 터인데. 싫어요. 너무 무거워 견딜 수가 없어요. 그는 마지못해 허리춤에서 작은 톱을 꺼내 통나무의 밑동을 잘라냈다. 어깨가 가뿐했다. 이 정도면 질만했다. 하지만 얼마를 걸으니 다시 무거워지기 시작했다. 다른 사람들이 진 통나무를 보니 내 것보다 훨씬 작았다. 다시 불평이 쏟아지기 시작했다. 앞장선 대장이 다시 나에게 다가왔다. 아직도 무거운가? 다른 사람에 비해 제 것이 너무 커요. 왜 저만 이렇게 무거운 걸 져야 하나요? 나중을 생각해서 그냥 지고 가는 것이 좋은데 그럼 또 잘라줄까? 이번엔 아주 뭉떡많이 잘라주세요. 대장은 아주 애처로운 표정을 감추지 못하고 멈칫거리다가 전처럼 허리쯤에서 작은 톱을 꺼내 내가 원하는 만큼 나무 밑동을 싹둑 잘라냈다. 나는 너무 기분이 좋았다. 짐이 가벼워서 콧노래가 나왔다. 얼마를 행군하여 목적지가 보이는 강가에 다다랐다. 대장이 모두를 강가에 일렬로 세우고 손나팔을 하고 큰 목소리로 지시했다. 지고 온 통나무를 각자 강을 건널 수 있게 외나무 다리로 걸쳐 놓으세요. 물살이 급해서 혼자만 살살 자기가 지고 온 통나무를 타고 잘 건너야지 다른 사람이 거기 함께 올라탈 수 없습니다. 모두가 지고 온 나무를 강 저편에 걸치기 시작했다. 강 건너는 이쪽과 달리 눈이 화들짝 놀랄 정도로 풍요롭고 황홀했다. 군데군데 하얀 집들이 즐비했고 무성한 과수에는 탐스럽게 익은 많은 종류의 과일들이 주렁주렁 매달려 있었다. 강폭이 좁아서 훌쩍 뛰어 건널 수도 있어 보였다. 놀라운 일은 지고 온 통나무가 강 건너편에 닿는 사람은 아주 드물었다. 어쩔 수 없이 힘을 다해 강을 뛰어 건너려고 야단들이었으나 모두가 건너지를 못하고 급물살의 강물에 빠져 흘러내려가며 울부짖었다. 나는 자신있게 등에서 통나무를 내려 강 건너편에 닿게 맞추었으나 대장이 2번이나 잘라낸 만큼 모자라 닿지를 못했다. 발을 동동 구르면서 대장을 보니 애처로운 눈으로 나를 바라보고 있었다. 등을 타고 찬기가 스친다. 나는 눈을 번쩍 떴다. 동력 하늘이 연시빛으로 물들고 있다. 흙 방 바닥에서 새벽 공기만큼 찬기가 올라온다. 간밤에 꾼 꿈이 생생하게 떠올라 머리를 갸웃거리면서 밖으로 나왔다. 발목을 휘감고 돌던 안개가 서서히 걷히면서 마당에 허물어진 닭장과 돼지우리가 눈에 들어온다. 난 태생적 자연인이다. 등에 걸머맨 통나무를 아무리 무겁더라도 즐겁게 지고 가야지. 개울가에 내려가 긴 세월 내가 무척 힘들게 방황한 세월의 때를 씻어내면서 여기를 어떻게 가꾸고 살아갈까 청사진을 그려본다.